తర్వాత ఒక 30 సెకండ్స్ మనం వెయిట్ చేయండి. ఇది హీట్ ఎక్కుతుంది అనమాట. ఇది హీట్ ఎక్కిన తర్వాత మనం డైరెక్ట్గా ఈ స్విచ్ ఆఫ్ వేసుకొని తర్వాత ఈ చల్లీళ్ళు ఏవైతే ఉన్నాయో కూల్ వాటర్, ఈ కూల్ వాటర్లో మనం దీన్ని పెట్టాలన్నమాట. ప్రస్తుతం అయితే ఇది వేడెక్కేసింది అనమాట. నేను స్విచ్ అనేది బంద్ చేశాను, ప్లగ్ కూడా తీసేసాను అనమాట. ఇప్పుడు డైరెక్ట్గా దీన్ని నేను ఈ బకెట్లో పెట్టేస్తున్నా. చూడండి, ఒకసారి చూడండి, లోపల మనకి ఏదైతే ఉందో ఈ జిడ్డు అనేది మొత్తం కూడా రాలిపోవడం జరుగుతుంది అన్నమాట. కొంచెంగా ఒక 10 నిమిషాల తర్వాత తీసిన తర్వాత మళ్ళీ ఇంకో విధంగా కూడా మనం చేయాలన్నమాట. అది కూడా మీకు చేసి చూపిస్తాను. ఇందాక మనం కూల్డ్ వాటర్లో అయితే హీటర్ పెట్టేసిన తర్వాత కొంచెం మడ్డి అనేది పోవడం జరిగిందనమాట. అలాగే ఇప్పుడు మరొక విధంగా కూడా మీకు చూపిస్తాను. మనకి ఇంట్లో వాష్రూమ్కి సంబంధించిన యాసిడ్ ఉంటుంది కదా, ఆ బాటిల్ ఉంటే కనుక తీసుకోండి. అలాగే బకెట్ ఉంటే బకెట్, లేని పక్షంలో జగ్గు తీసుకోండి. నేనైతే జగ్గు తీసుకొని